그러면 뭐냐면 이쪽으로 안 들어가고 여기 있는 찌꺼기들을 내가 뽑아낼 때는 네. 요걸 열어놓으면 이쪽으로 해서 드레인 돼가지고 저쪽으로 아, 나가는 바로 거예요. 배수로요? 네, 근데 지금 배수를 쓸지 안 쓸지 모르니까 우선은 다 이쪽으로 넘길게요. 아, 그래서 예. 이렇게 열면 이제 이쪽에서 펌프 있는 거를 다 보내가지고 하게 되면 아까 얘기했지만 하게 되면 이쪽으로 쭉 오겠죠. 그럼 여기 있는 거를 이제 우리는 받고 싶은 거예요. 그렇죠? 받고 싶으면은 이렇게 받아야죠. 어떻게 받느냐? 저기는 센서를 이용해서 하나하나씩 받으려면 시간이 걸리잖아요. 네. 그러니까 요걸 딱 여기다 놓고 네. 저기에 보면 파워를 켜고 파워 네 여기 끄라고 있죠. 네 그걸 눌러주시면 자동으로 지가 이쪽으로 나와요. 시간에 따라서. 그러면 이제 여기 집어넣지 마시고 이제 다 나왔으니 저것만 뽑아내서 지가 요거 들어가는 거예요. 잠깐. 이제 여기 있는 것만 이제 계속 이렇게 쭉 시간 지날 때까지 전환해서 끌내면 돼요. 저기 있는 게 다 할 거예요. 그러면 물이 빠져나오고 저기 안에 좀 있으면 걸레로 닦아주고. 그냥 내주세요. 아니, 얼마나 나오는지 몇 번 해야 되지? 이거 다 나올 때까지. 나올 때까지. 그래서 보통은 이거를 할 때 저희가 보시면 알겠지만 아까 저렇게 뭐 드레인 밸브 이렇게 하는 것도 여기서 꼭 연결해가지고 말통에 넣는 게 아니라 저쪽도 드레인 밸브를 해서 넣으면 그냥 지가 알아서 세척이 되면서 그거 아까 말씀하신 이게 바로 드레인 밸브로 넘어가는 거죠? 이거는 여기를 닦아내려면 여기를 열어주셔야 되고 가내기만 하고 이쪽은 이제 내가 깨끗이 닦아놨다. 네. 그럼 여기는 안 쓰고 싶다 그러면 잠가놓고 이걸 열어놓으면 여기까지 못 올라오고 여기서 이렇게 요 안에 이렇게 청소가 되는 게 빠져나가는 거예요. 청소된 거 이쪽으로 보내줘도 되는데 네. 원래대로면 청소된 거 보내주고 여기 깨끗이 씻는 게 나은데 여기에 있는 게 이쪽으로 들어가고 이걸 가서 버리고 붙여서 내리면 되는 거예요? 아니 요거는 이성이에요. 여기 있는 거는 버리려면 요렇게밖에 못 버려요. 안에 있는 거는. 여기 아예 못 들어가게 막아버리면 네. 이쪽으로 빠지는 거예요. 그렇죠. 이쪽으로 빠져나가서 버리겠죠. 여기는 여기 안에 있는 거거든요. 왜냐하면 지금은 물이니까 이쪽으로 들어가는데 여기에 있는 것도 찌꺼기잖아요. 화장품 하고 나서 그거를 다시 찌꺼기를 여기다 보내주는 게 아니고 그냥 청소니까 이쪽으로 하게 되면 여기 우리가 말씀하신 게 드레인은 못 쓰니까 아, 그러네. 여기가 여기 안 들어가고 그냥 빼낸다는 거 아니에요? 네. 여기 라인을 해주고 또 두 번째는 그냥 빠져나가게 되면 여기 드레인을 그냥 열어버리는 거예요. 그러면 제가 이걸 못 여는 이유는 거기 배관인지 있는지 상관없어요. 네, 그러면 여기 드레인을 넣으면 여기 있는 물이 이제 빠져나가죠. 그냥 배관 드레인 돼서. 그죠. 그냥 그만. 예, 그냥 저쪽으로 안 가고 예, 글로 해서 그냥 빠져나가요. 물이. 아, 밸브를 열어주시는 거. 드레인 밸브려면 여기서 그냥 빠져나가요. 저까지 이동하는 게 아니고 여기 있는 거. 그러니까 여기 안을 닦아주면 더 이동하는 이유는 라인에 있는 것들, 라인에 있는 것들을 순환되는데 사실은 분리해서 라인에 있는 걸 닦아주는 거예요. 이렇게 흘러가지고 닦아주다 보면 한계가 있어요. 그래서 라인에 있는 걸 닦아주라고 했는데 이렇게 되면 뭐세요? 전에 지저분한 게 이렇게 남아있잖아요. 여기 나간다. 네. 나가고 이렇게 지저분한 게 나기 때문에 아까 그 청소하는 거 있죠? 그거 해주세요. 네. 그렇게 준 다음에 열어주세요. 물안 나오는 건데 나와요? 아까 뭐, 안 나오네요. 그러면 이렇게 씻어주고 계속 물이 나가면 여기는 씻어주고 닦아주고 씻어주고 닦아주고 씻어주고 닦아주고 예. 네. 거기 닫아주세요. 예. 물이 또 혹시라도 그래서 이런 찌꺼기들이 있기 때문에 물 안 열으신 것 같아요. 저거 공사 때문에. 근데 뭐 나중에라도 해서 뭐 하게 되면. 한번 들어봐요. 그러면 여기가 이렇게 지저분하기 때문에 한번 열어볼게요. 네. 나오네. 네. 그러면 이렇게 쭉쭉 닦아주고 어느 정도 물이 차졌으면 거기 이제 또 닫아주시는 거예요. 거기를. 그런 다음에 여기 있는 거 또 빼야 되죠. 그러면 드레인이 열렸기 때문에 쭉 빠질 거예요. 네. 여기도 똑같이 하면 드레인 내면 물이 나가는 거죠. 그러면 그래서 여기는 다 빼내놓고 여기가 뭐 깨끗해졌다 그러는데 라인이 더럽다 그러면 여기다 더 채워놓고 그 라인을 이렇게 해놓으면
이쪽으로 안 들어가고 여기다 다시 물 한번 넣어주세요. 물 한번 넣어주래요. 거기 열어주셔도 상관없어요. 왜냐면 여기서 잠그면 더 이상 물이 안 되니까. 여기서 손 들어가니까 그냥 거기 잠가주시고 거기 잠가주세요. 물 이제 이 정도만 보여주기만 하니까. 그럼 이제 여기서 보내면 이게 겉으로 들어가는 게 아니라 그렇게 돼서 나오면 여기가 깨끗하게 되는 거죠. 여기까지가 라인이 이제 계속 그런 식으로. 그런 식으로 해서 하면 그냥 밑으로 그냥 들어가면 되니까. 해가 라인을 걸어서 내리시면 되는 거죠. 네. 근데 이제 혹시라도 모르니까 거기를 잠가주는 거예요. 한쪽이 없을 때는 거기를 잠가주는 거예요. 내가 그냥 꽂아놓으면 되는 거고. 지금 같은 경우는 이제 거의 물이 없어서 이제 이걸 꺼줘야 돼요. 그런데 여기에 이제 우리 들어오는 하면 그것도 이제 안 할 거면 여기 보면 냉각수 드레인 이걸 열면 그리고 이제 빠져나가요.